좀 뭐랄까요? 요 시간들을 어떻게 끌어가야 되나, 또뭐 교우님들의 이야기도 좀 듣고 또 서로를 좀 알아가는 시간이 될 수 있도록 시간을 가졌던 건데요. 말씀드렸다시피 이게 이번 학기 특강이 조금 신학적인 부분이 있어서 이 신학적인 특성을 가진다라는 건 들을 때 막 뜨거워지거나 아니면 막 뭉클해지거나 이런 계기들이 많지는 않을 것 같아요. 그러니까 오히려 좀 이성을 좀 쓰면서 도대체 하나님께서 베푸신 세계 안에 이 현상들을 어떻게 과학과 좀 접목해서 이해할 수 있을까? 이게 이번 학기 특강의 방향이 될 것 같고 목적이 될 것 같습니다. 그리고 예상 바뀌었거든요. 왜냐하면 저는 이번 학기 특강을 좀 준비를 할 때 고민을 좀 했었어요. 이거를 1학기처럼 신앙 특강으로 가야 될까? 근데 이게 신앙과 신학이 좀 조화가 이루어져야 교회가 좀 건강해진다는 생각이 하나가 있었고, 두 번째는 저희가 항상 교우님들 만나면 이제 얘기해 주시는 부분 중에 하나가 이 삼회교회 전통을 이어가기 위해서는 젊은 세대가 유입이 되어야 되는데 어떻게 하면 좋을까요? 뭐 이런 이야기들 많이 하셔서, 그래서 뭐 아마 우리 교우님들은 한두 분 정도 오시겠구나. 그러면 우리가 왜냐하면 이게 이 방향을 고민하셨던 분들이 아니면 이 주제 자체가 별로 매력적이지 않거든요. 그래서 뭐 한두 분 정도 오시면 그분들이랑 좀 소소하게 이야기하면서 이걸 찍어서 뭐 인스타그램이나 페이스북에 올리고, 그래서 좀 젊은 층 유입을 한번 시도를 해봐야 되겠다. 그래서 이제 우리 전도사님 바쁘신데 좀 부탁을 드렸고 같이 하게 됐던 겁니다. 그래서 저희 1학기 때도 시작할 때 말씀드렸던 것 같은데요. 마음 편히 한 주 참석해봤는데 아니다. 쿨하게 제가 때마침 다음 주에 출장을 없잖아요. 그러니까 티가 안 날 수 있어요. 그러니까 한번 들어보시고 이렇게 좀 참여를 결정하시면 좋을 것 같고, 저희 취지는 좀 그런 데에 있다라는 점을 다시 한번 말씀드립니다. 그래서 이번 학기 특강은 지난 학기랑 좀 비슷하게 한 50분 정도 제가 이렇게 약간 강의식으로 하고, 그 다음에 나눔을 할 수 있는 한 20-30분 정도 그런 시간을 좀 가지게 될 것 같고, 중간중간에 언제든지 뭐 궁금하신 점이 있거나 이해가 잘 안 되시는 부분이 있다면 바로 이제 들어오셔서 질문하시면 그거 가지고 이렇게 인터랙션 하면서 하면 좋지 않을까 싶습니다. 이번 학기 특강은 과학기술 시대의 기독교 신앙입니다. 이런 포멀한 그 직책들을 넣어놓는 건 이제 인스타그램에 올리면 루어링을 해야 되잖아요. 내가 대단한 사람이다 라는 걸 얘기를 해야 훅 해서 이제 올 수도 있으니까. 그래서 저희끼리는 뭐 넘어가면 될 것 같고요. 큰 틀에서 이번 시간은 인트로덕션 시간이라서 기독교 신앙과 자연과학이 무슨 상관이 있을까, 그리고 기독교 역사 안에서, 인류 역사 안에서 도대체 그 둘의 관계가 어떻게 될까를 좀 한번 환기시킬 수 있는 그 내용들을 준비를 했습니다. 그래서 이번 시간은 인트로덕션이 될 것 같고, 아마 다음 시간은 이 기독교 신앙과 자연과학 시대를 연결하다 보면 계시의 문제, 그러니까 우리가 하나님을 믿게 된 것은 그것이 성경을 읽으면서 회심을 하셨건, 아니면 기도를 하시다가 계시적인 경험, 종교적인 경험을 하셔서 기독교 신앙으로 들어오셨던 어떤 계기들이 있으실 건데, 그거를 기독교 신학에서는 계시라고 부릅니다. 근데 잘 보면 저희가 교회 생활을 할 때 간혹 가다가 놓치는 게 어떤 분이 막 기도를 열심히 하다가 응답받았다고 얘기를 하고 누군가한테 그 얘기를 할 때가 있거든요. 근데 이때를 조심해야 되는 거예요. 왜냐하면 자기가 받은 그 응답이 진짜 하나님이 주신 응답인지 아닌지를 분별하기 위해서는 기독교 전통에서, 기독교 신앙에서 무엇이 계시이고 무엇이 응답인지를 알고 있어야 그 기준점을 바탕으로 이거는 맞을 수 있어, 이거는 아니겠구나, 이렇게 분별할 수가 있는 거죠. 왜냐면 저희가 추정 60분이나 그것이 알고 싶다 보면 기독교 신앙인데 약간 사입이나 이단성이 되게 높은 사람들 있잖아요. 그래서 많죠. 그래서 그분들 보면 거기에 빠지는 이유가 이 계시에 대한 이해,
혹은 신학에 대한 이해가 좀 정립이 안 돼 있다 보니까 왠지 능력 있는 목사님 같고 선교사님 같으니까 이거 이야기하면 하나님 말씀으로 받아들입니다. 근데 저를 포함해서 교역자가 때로는 성령에 충만해서 하나님의 말씀을 대언할 때도 있고 좀 약간 시들할 때에는 인간적인 얘기들을 막 할 때도 있거든요. 교우님들이 그런 것들을 좀 분별하실 수 있는 안목을 갖기 위해서 이제 계시라는 것을 기독교 전통이 어떻게 이해해 왔는지를 좀 살펴보려고 합니다. 그 맥락에서 이제 과학기술도 이야기를 하게 될 거고요. 그게 이제 2강이 될 거고 계시에 대한 이야기가. 그리고 3강은 창조와 진화 문제. 이게 기독교 신앙에서 가장 핫한 주제 중에 하나인 거죠. 그래서 보통은 창조와 진화 문제 그러면 이게 대척점에 있는 것처럼 갈등 관계에 있는 것처럼 좀 생각하기 쉬운데 과연 그러한가를 좀 살펴볼 거고 그 다음에는 인간의 문제. 그러니까 만약에 현대과학이 이야기하는 것처럼 인간이 진화의 역사를 통해서 출현했다면 여러 가지 문제가 같이 결부가 되는 거고요. 예를 들면 선악과 문제, 에덴 동산 이야기를 어떻게 우리가 받아들일 건지, 그리고 구원의 문제도 같이 들어가 있는 거죠. 타락 문제가 결부되어 있으니까 그런 것들에 대해서 우리가 아마 4번째 시간에 알아볼 겁니다. 그리고 5번째 시간은 이제 인공지능 문제와 생태 문제들을 좀 살펴볼 건데 이것들을 반반씩 쪼개다 보면 한 50분 정도 될 거예요. 그래서 큰 틀에서는 그 주제들을 좀 살펴보게 될 거고 그렇게 진행이 될 예정입니다. 여기까지 질문 있으면 언제든지 해주시고 저희가 오늘 좀 생각해 볼 것은 과학기술 시대 기독교가 처해 있는 상황에 대해서 좀 살펴볼 겁니다. 첫 번째는. 그리고 두 번째는 기독교 신앙이라는 것 자체가 자연과학과 갈등이나 혹은 충돌할 수밖에 없는 건지 이거에 대해서 좀 살펴볼 거고 세 번째는 보통 기독교 신앙과 자연과학이 충돌했던 것으로 알고 있었던 갈릴레오 스캔들, 갈릴레오 사건 이것이 과연 기독교 신앙과 자연과학이 자연처럼 충돌했던 사건인지를 한번 살펴보려고 합니다. 자 여기서 저만 계속 이야기하면 100% 지루하고 졸립니다. 여기서 이제 교우님들 한 2분 정도한테 듣고 싶은 것은 나는 기독교 신앙과 자연과학이라는 게 양립이 불가능하다. 같이 갈 수 없는 거라고 생각한다. 라는 분이 계신가요? 각자의 견해니까 저희는 1학기 때도 그랬었죠. 각자의 입장들이 다를 수 있다는 거. 그래서 그렇게 생각하시는 분들이 계시면 자연스럽게 표해 주시죠. 나는 자연과학이랑 기독교 신앙은 충돌할 수밖에 없다. 혹은 크게 상관없다. 그러니까 둘 사이에는 굳이 우리가 자연과학이랑 기독교 신앙을 연결해야 될 작업을 해야 되는지 난 잘 모르겠다. 요 포지션까지. 두 개가 충돌한다. 혹은 두 개가 전혀 상관이 없는 거다. 요렇게 생각하시는 분들이 혹시 계신가요? 아니면 나 한 번도 생각해 본 적이 없다. 이 문제에 대해서. 아무도 없으세요? 다른 이슈들을 다루면서 나오실 텐데 그러면 약간 조금 더 구체적으로 진화론과 창조론은 같이 갈 수 없다. 그러니까 진화가 만약에 사실이면 창조가 거짓이고 창조가 맞다면 진화가 거짓이다. 진화론은 한 번쯤 들어보셨죠? 이렇게 질문을 드리고 저는 물 한 잔 마십니다. 우리가 성경을 믿는다면 진화론과 창조가 같이 갈 수 없다고 생각해요. 창조주 하나님이 만드신 거고 네. 진화는 과학자 인간의 생각으로 만드는 지식이라고 생각이 들기 때문에 저는 같이 갈 수 없다고 생각해요. 네. 그리고 과학자인 남편인 저에게 가르쳐준 바로는 과학자란 인간도 하나님의 창조물이기 때문에 과학은 무조건 창조 아래 있다. 감사합니다. 그래서 저도 그 개인적으로 그렇게 생각해요. 네, 아주 좋습니다. 감사합니다. 혹시 또 다른? 저도 창조 안에 진화가 있다. 창조
창조론이 더 큰 울타리고 음. 그 안에서 진화가 이루어졌을 것이다. 이렇게 됩니다. 약간 결은 다르네요. 방금 말씀해 주셨던 거랑. 그렇게. 아주 좋습니다. 또 다른 생각을 가지시고 제가 왜 여쭤보는가 하면 저희가 암묵적으로 가지고 있는 생각들이 다 있어요. 그러니까 뭐 예를 들면 교회는 뭔지, 교우와 목회자는 교회 안에서 어떤 것들을 해야 되는지, 그리고 예수님은 누구신지. 그러니까 이것에 대해서 다 암묵적으로 신앙생활을 해오면서 생각들을 가지고 있거든요. 이걸 이성적으로 표현하고 정리하는 게 신학인 겁니다. 근데 우리 각자가 가지고 있는 그 신학이 기독교 전통에서 이야기해왔던 기독교 신학, 그러니까 기독교 전통에서 예수님에 대해서 여러 입장들이 있지만 적어도 우리가 이 입장들은 기독교 신앙이다 라고 인정하는 그 입장들이 있잖아요. 그것들과 대조를 해봐야 되는 거예요. 왜 그러냐면 그렇지 않고서는 저희가 개인적으로는 내가 기독교 신앙을 가지고 있다고 생각을 하는데 기독교 전통 바깥에 있을 수가 있는 거예요. 그래서 이 신학적인 작업이 필요한 겁니다. 그래서 여쭤보는 거고 저희가 계속 이 시간들을 지나면서 생각들이 또 바뀌실 수 있는데 그걸 정리하기 위해서는 지금 가지고 계신 생각이 어떠신지를 한번 점검해 보는 게 좋을 것 같아서 여쭤보는 모든 입장들이 다 포괄이 됩니다. 그러니까 맞고 틀림은 없으니까. 이 순간에서 제가 생각나는 얘기예요. 이여정 작가님이 계시잖아요. 오, 네네네. 그분 그 신앙이 없었잖아요. 그렇죠. 그때까지. 그러니까 그 따님이 굉장히 엄청난 그 기독교 신앙인이었잖아요. 네. 그 자매가 있는 그 따님이 그렇게 아버지를 전도하려고 그래도 끝끝내 이제 거부를 했잖아요. 이여정 작가님은. 그러다가 나중에 이제 그 딸이 그 하나님과의 관계가 굉장한, 그러니까 인간의 그 과학으로 풀 수 없는 여러 가지 사건들을 겪으면서 그 따님의 상황을 보면서 나중에 따님이 죽은 후에 그 기독교를 이제 접하셔가지고 그때부터 굉장한 믿음의 그 신앙인이 되셨잖아요. 그래서 그걸 보면서 저도 제 생각 처음에는 이여정 작가님과 같은 생각을 갖고 있었거든요. 지금도 약간 그런 생각이 있어요. 근데 그 진짜 인간이나 뭐 어떤 저기는 풀수 없는 그 관계가 하나님과의 관계가 정말 있는지 항상 그런 의심이 가고 근데 이제 이여정 작가님처럼 그런 몸소 체험하는 거로 이제 받아들이신 분이니까 그분은 정말 그 나중에는 진짜 누구도 따를 수 없는 신앙인이 되셨는데 그렇죠. 그걸 보면서 이 강의를 들으면서 저한테도 어떤 그런 제 마음이 이제 생각이 바뀔 수 있는 그 기회가 될지 그런 생각을 했습니다. 아주 좋습니다. 감사합니다. 저희가 지금까지 나왔던 그 말씀해 주셨던 것들을 또 생각을 하고 각자가 이 주제에 대해서 어떻게 생각을 하고 계시는지를 스스로 한번 점검하시면서 따라오시면 좋을 것 같아요. 그래서 지금 다루게 되는 이 이야기들과 교우님들 각자가 가지고 있는 생각들이 어떤지, 그러니까 비슷한 지점도 있을 거고 다른 지점도 있을 거고 그런 방식으로 이제 정립해가면 좋을 것 같은데요. 이제 먼저 기독교의 상황이 어떨지, 과학기술 시대에서의 기독교의 상황. 아마 기억하시는 분들 계실 거예요. 박근혜 정부 때 이제 우리 요 중소벤처기업 장관 후보자 인사청문회였는데 이분이 포항공대 교수셨어요. 근데 이 청문회장에서 뭐라고 이야기를 하셨었는가 하면 세계 기원에 대한 창조과학자들. 창조과학은 한 번쯤 들어보셨어요? 창조과학. 창세기의 1, 2장의 기록을 문자적으로 해석을 하면서 그거를 문자적으로 해석을 하게 되면 기원전 대충 4004년 10월 21일에서 25일 사이에 세계가 만들어진 걸로 계산을 해야 되거든요. 그러니까 성경에 나와 있는 연대를 쭉 한번 중세시대부터 계산했던 사람들이 있는 거예요. 주교 중에도 그런 사람이 있었고 해봤더니 기원전 4004년 10월 20 며칠일 것이다. 문자적으로 해석하면 그렇게 되는 거죠. 그래서
하나님이 24시간 기준으로 6일 동안 창조하셨고 그리고 그 안에서 창세기에 기록되어 있는 문자적 사실대로 다 창조하셨다 라는 입장이 창조과학입니다. 근데 이 창조과학이 왜 이슈가 됐는가 하면 현대과학이랑 이제 안 맞는 거예요. 현대과학은 빅뱅, 우주론 같은 것들을 통해서 이야기하는 게 대략 한 137억 년, 138억 년 되잖아요. 우주의 시간 길이가. 이게 충돌이 되는 거죠. 성경을 문자적으로 해석하는 창조과학과 그 맥락에서 이게 이슈가 됐던 겁니다. 창조과학이라는 것은 우리가 나중에 다루기는 할 텐데 여튼 이 박성진 교수는 창조과학의 입장이었던 거예요. 그래서 청문회장에 나와서 창조과학자들의 생각 그리고 그분들의 논의에 대해서는 국민으로서 존중해야 된다. 이 자료를 제가 필요하신 분들은 공유해 드릴게요. 미리 준비해 드렸어야 되는데 죄송합니다. 제1차 청문위원들이 지구의 나이에 대해 질의하자 그는 시당적으로 6,000년. 그러니까 기원전 4,004년이면 지금 우리가 한 2024년 되잖아요. 그렇죠? 그러니까 6,000년 정도로 보는 거예요. 요게 창조과학의 입장에서는 현대과학이 잘못된 거예요. 현대과학은 우리가 신뢰하면 안 되는 거죠. 근데 이렇다 보니까 이 청문회 내용이 상당히 회자가 많이 되면서 기독교 신앙인들은 현대과학을 부정하는 사람들인가에 대한 논의가 공적인 차원에서 많이 일어났던 거예요. 이 지점에서 우리 교우님들이 어떻게 생각하시는지 한번 생각을 해보시고 이게 한 번 더 반복이 됩니다. 2024년 9월 국가인권위원장 같은 경우가 제가 성함을 잊어버렸네요. 아마 보도 보셨던 분들은 보셨을 거겠죠? 성함 기억나세요? 유튜브로 봤어요. 유튜브 보셨군요. 근데 청문회장에서 뭐라고 이야기하셨는가 하면 창조론과 진화론은 과학적 증거보다 믿음의 문제다. 그러니까 진화론은 과학이론은 아니다라는 거죠. 진화론도 믿음의 문제고 그리고 창조론도 믿음의 문제다. 그래서 둘 중에 하나를 선택하는 건데 둘 다 공적인 장에서 공립학교에서는 가르쳐야 된다. 우리 교장 선생님 지내셨던 교우님들이 계시죠, 그렇죠? 공립학교에서 이제 보통은 현대과학 가르치면서 진화론 가르치는데 이제 이분은 이 창조과학적인 맥락에서 둘 다를 가르쳐야 된다. 미국 쪽에서 저희가 나중에 볼 거지만 실상 이런 시도들이 있었습니다. 근데 그게 어떻게 흘러가는지를 나중에 또 볼게요. 그러니까 지금 요 박성진 교수랑 국가인권위원장 후보 같은 경우에는 창조과학의 맥락에서 현대과학을 부정하는 거죠. 기독교의 입장 중에 하나가 지금 창조과학인 겁니다. 근데 이게 좀 고통스럽긴 하지만 재밌었던 흥미로웠던 게 현상 하나는 현대과학을 받아들였던 기독교 신앙의 입장들도 있는 거예요. 혹시 요 박영식 교수 해임 사건에 대해서 들어보셨어요? 못 들어보셨을 수 있죠. 서울신대 조직신학 전공인 박영식 교수님이 현대과학을 받아들여서 그 맥락에서 우리는 창조신앙을 가져야 된다라고 가르쳐 온 거예요. 그렇게 되면 어떻게 되냐? 그러니까 현대과학에서는 138억 년 이야기하고 지구의 역사, 시간을 대략 한 46억 년, 45억 년 정도로 이야기를 하는데 그걸 다 받아들인 상태에서 성경을 받아들이게 되면 창세기 기록은 문자적으로 읽을 수 있다 없다? 없다. 비유적으로 읽어야 되는 거죠. 왜냐하면 문자적으로 읽으면 4,004년으로 가야 되니까. 근데 이게 현대과학이랑 충돌이 되잖아요. 기독교 그 창세기의 문헌을 창세기의 기록을 문자적으로 읽으면 그럼 이 두 가지를 조화시키기 위해서 창세기를 비유적으로 읽을 수밖에 없다라고 주장을 하는 거예요. 그래서 이제 그걸 이 서울신대가 징계를 하기 시작했던 겁니다. 그러니까 이분이 창조과학을 비판을 하면서 창세기를 문자적으로 읽는 것은 기독교 신앙을 왜곡하는 거다라고 주장을 했던 거고 그렇다 보니까 서울신대가 이제 박영식 교수를 해임하게 됐던 거예요. 그러면서 뭐라고 이야기를 한다면 유신진화론을 옹호하고 창조과학을 사이비과학으로 폄하한다. 유신진화론이 이 현대과학을 받아들이면서 그 안에서 창세기를 비유적으로 해석하는 그 입장이 유신진화론인 겁니다. 그래서 유신진화론을 기독교 대한성결교회의 창조론과 맞지 않는다라고 이제 비판하면서
징계했는데 해임까지 갔던 겁니다. 그래서 이게 상당히 크게 이슈가 됐었어요. 그래서 일반 언론에서도 이슈가 되고 그러면서 이게 약간 뭐라 그래야 되나 현대판 갈릴레오처럼 이렇게 비유해가지고 이야기했던 측면도 있는 거죠. 그래서 교육부에 교원 소청 심사가 들어왔습니다. 그러니까 학교의 해임이 부당하다고 교육부에 공식적으로 그 문제를 제기한 거죠. 그래서 복직이 다시 권고가 됐고 그럼에도 불구하고 이제 기독교 성결교회는 그걸 아직은 안 받아들이고 있어요. 그래서 하나를 더 문제 제기했는데 박영식 교수가 이단이다 라고 이야기를 하면서 뭐라고 주장을 했는가 하면 성서의 권위를 파괴하고 진화 이론에 입각해서 복음주의 신학의 하나님 창조 개념을 변질시키고 성경적 창조 신앙을 왜곡하고 재해석했다. 그래서 이것은 이단에 해당한다 라고 주장을 했던 거죠. 자, 지금 쟁점이 되고 있는 두 개는 현대과학과 기독교 신앙은 같이 갈 수 없다. 양자택일을 해야 되는데 기독교 신앙만을 고수하고 성경을 문자적으로 해석을 해야 된다는 창조과학과 현대과학을 수용해서 그 맥락에서 성서를 비유적으로 해석해야 된다라는 유신진화론, 둘 다 기독교 진영의 입장들인 겁니다. 이 두 가지가 충돌하고 있는 겁니다. 우리는 어떻게 봐야 하는가? 우리는 기독교 전통에서 어떠한 생각을 가지고 있는가? 여기서 핵심이 되는 쟁점 중에 하나는 창세기의 창조에 대한 기록을 비유적으로 읽을 수 있는가? 아니면 문자적으로만 해석해야 되는가? 그것에 대한 거겠죠? 한두 분 정도만 얘기를 들어볼까요? 어떻게 생각하세요? 잘 보면 저희가 비유적으로 해석하는 성경의 구절들이 있잖아요. 그렇죠? 뭐가 있을까요? 씨 뿌리는 비유라든가 그렇죠? 뭐 부자와 거지 나사로 이야기 아니면 뭐 우리 예수님이 격한 거 있잖아요. 음욕을 저지르면 눈을 빼버려라. 눈을 빼고서 천국 들어가는 게 낫다. 우리는 그거 문자적으로 안 받아들이죠. 문자적으로 받아들여야 되는 거 아니야? 네, 그러니까 성경 안에는 문자적으로 해석하는 층위가 있고 비유적으로 해석하는 층위가 있어요. 창세기를 문자적으로 해석해야 되는가, 비유적으로 해석해야 되는가. 조금 더 이야기를 들어봅시다. 그래서 두 번째는, 그러니까 지금 기독교 신앙이 과학기술 시대에 처해 있는 것은 현대과학을 수용할 수 있는가, 현대과학을 수용하면 우리가 신앙의 본질을 잃게 되는 것인가, 어떠한 것인가를 좀 생각을 해봐야 된다는 거죠. 그래서 우리가 한번 생각해봐야 되는 것은 기독교 신앙은 자연과학과 갈등 혹은 전쟁 관계에 있는가, 이 부분을 좀 생각을 해보면 좋을 것 같습니다. 우선 두 개가 전쟁 상황에 들어가 있다 라는 생각을 하게끔 만들었던 영미권의 저자, 그리고 그 생각들이 오늘날 우리 사회에도 영향을 미치고 있거든요. 제가 대학에 있다 보니까 학부 학생들 대상으로 이제 그 강의를 하잖아요. 그래서 기독교를 교양 과목 차원에서 이렇게 강의를 하다 보면 무신론자애들이 와서 하는 얘기 한 10중 8구, 한 8 정도, 7, 8 정도는 이 현대과학이 지금 발달했고 다 설명하고 있는데 그러면 기독교는 혹은 종교는 뭐 필요 없는 거 아니냐, 이건 거예요. 그러니까 요즘 젊은 세대의 생각들은 자연과학이 발달했기 때문에 기독교나 종교는 필요 없다는 입장이 상당히 많은 거예요. 아마 손주분들이나 아니면 자녀들 가운데서 그렇게 생각하는 아이들이 있을 겁니다. 한번 그거 가지고 이야기를 해보셔도 좋겠죠. 근데 그런 생각이 어디로부터 왔는가? 이 대표적인 두 저작으로부터 시작이 됩니다. 그러니까 이게 1874년이면 지금으로부터 몇 년 전이죠? 한 150년 이상 전. 그렇죠? 근데 영미권에서 이런 저작들이 휩쓸고 영미권 문화의 영향을 받고 그 문화가 한국으로 넘어오는 이 흐름들이 있더라고요. 제일 놀랬던 게, 재밌었던 게, 제가 캘리포니아 쪽에서 공부하다가 이제 마치고 귀국을 했는데 그때가 2015년, 16년까지였거든요. 2009년에 가서 그때까지 있었으니까 그 캘리포니아로 넘어오니까
제가 살고 있었던 동네가 이제 샌안셀모라고 부자 동네예요. 샌프란시스코 북쪽인데 저희만 가난했습니다. 부자 동네 세미너리가 신학대학원이 있어가지고 거기서 공부하더라고. 저희만 이제 좀 가난하게 살았는데 학생들이랑 같이. 근데 재밌는 거는 이제 운동하러 가끔 나가면 거기 있는 백인 여성 부유한 분들이 지금 유행하고 있는 그 레깅스 있잖아요. 여자분들이 입는 그거 입고 운동을 하는 거예요. 그것만 입고. 그래서 처음에 왔을 때 약간 문화 충격이 있어요. 저 눈을 도대체 어디다 둬야 되나. 이게 눈을 뽑을 수는 없고. 예수님 자대로 말씀하시면 눈 뽑아야 되는데. 그래서 이게 되게 난감하더라고요. 근데 재밌는 건 그때도 이제 한국 왔다 갔다 했잖아요. 부모님 뵈러 오기도 하고 뭐 일이 있어가지고. 그때는 문화적으로 이렇게 유행을 안 했었어요. 근데 16년인가 15년 말인가 그러니까 미국에서는 이미 잘 입고 있었던 게 그게 이제 스물스물 뭐 나오기 시작했던 거예요. 페이스북이나 뭐 인스타그램. 그러니까 문화가 그런 식으로 넘어오더라고요. 유럽에서 시작해서 소위 우리가 선진국으로 불렀던 곳들을 통해서 한국까지 오는 걸 보면서 야 우리가 영향 많이 받는구나 그런 생각을 했었어요. 그러니까 지금 현대 젊은 애들이 가지고 있는 그 생각, 그러니까 종교와 과학, 기독교와 과학은 같이 갈 수 없다라는 생각이 이때 한 150년 전에 스물스물 생겨나기 시작했고 영미권을 훑고 지금 여기까지 넘어오는 거예요. 근데 재밌는 건 이 존 드레이퍼라는 그 학자가 썼던 저작과 앤드류 화이트라는 학자가 썼던 이 두 개의 저작인데 두 가지를 차례로 그냥 인용 부분들을 보면서 좀 살펴보면 이 존 드레이퍼 같은 경우에는 뭐라고 이야기를 하는가 하면 로마 제국의 기독교 공인 이후에 줄곧 기독교의 역사는 과학을 박해해왔던 역사다라고 주장을 합니다. 그러니까 기독교와 자연 철학, 자연 과학은 같이 갈 수 없는 거다라고 주장을 한 거죠. 뭐라고 이야기를 하는가 하면 과학은 결코 세속 권력과 결탁하려 하지 않았습니다. 과학은 결코 어떤 사람에게 비난을 퍼붓거나 사회적 파멸을 가하려 한 적이 없습니다. 과학은 결코 자신의 사상을 지지하거나 전파하기 위해 누구에게도 정신적 고문이나 육체적 고통을 가하지 않았으며 죽음에 이르게 하지 않았습니다. 그러나 바티칸, 그러니까 가톨릭의 중심이죠. 기독교의 어떻게 보면 중심지였죠. 가장 자비로우신 분께 간청한 그 손들은 피로 물들어 있습니다. 그 손들은 피에 흠뻑 젖어 있습니다. 이렇게 드레이퍼는 이야기를 했었고 이 앤드류 화이트 같은 경우에는 간략하게 이야기를 하시면 코넬 대학 들어보셨어요? 코넬 유니버시티 아이비리그 대학들 중에 하나거든요. 그 초대 설립자입니다. 공동 설립을 했는데 이 에즈라 코넬이라는 분이랑 같이 설립을 한 거예요. 그런데 이게 재밌는 거 저희 하버드 대학, 뭐 예일, 프린스턴 대학, 케임브리지, 옥스포드 뭐 이런데 저희가 정말 탑 학교들이라고 부르는 이런 데는 다 기독교 신앙을 바탕으로 만든 거죠. 설립이 된 겁니다. 그래서 거기 가보면 신학부가 아직까지 있어요. 다. 연세대도 기독교 신앙을 바탕으로 설립이 됐다. 그 말인즉슨 뭐다? 우리가 케임브리지급이다. 거기에서 함께 신앙생활하는 사회교회는 뭐다? 월드 클래스다. 이런 거. 농담 반 진담 반인데요. 여튼 근데 코넬 대학은 그렇게 설립하지 않았어요. 그 당시에. 그게 1800년대 말 정도였는데 코넬 대학이 설립이 됐던 게 그때 설립을 할 때 기독교 신앙을 바탕으로 만든 게 아니라 인문주의 정신, 그러니까 휴머니즘. 우리가 보통 인본주의라고 표현을 하는 기독교 바운더리 안에서는. 근데 그건 이제 제대로 번역을 하면 인문주의인 거죠. 휴머니즘이라고 했을 때. 그 맥락에서 이제 설립을 하면서 학생과 교직원 선발할 때 신앙검증 절차를 없애버립니다. 이 당시에는 상당히 파격적이거든요. 그러니까 연세대는 지금 교직원 뽑을 때 기독교 신앙인인지 아닌지 받는 그거 없앴어요. 저희도 없애긴 했어요. 뭐 여러 가지 신학적인 이유가 있는데, 근데 아직까지 대부분의 기독교 대학들, 뭐 명지대학교니 아니면 숭실대학교니 이런 데 다 기독교 대학들이거든요. 여기는 기독교 신앙인이어야지 교직원이 될 수가 있어요. 근데 이 시대는 지금 뭐 한 180년 전이잖아요. 그리고 기독교가 지금보다 훨씬 더 지배적이었던 문화였던 거고,
그 상황에서 신앙검증 절차를 없애버리니까, 그리고 우리는 기독교 신앙을 바탕으로 하지 않겠다 이렇게 주장을 하니까 주변의 사람들이 뭐라고 했겠죠. 다 한마디씩 저거 신앙 없는 놈이네, 저거 뭐 그것부터 해서 저거 이제 망해야 되는데 뭐 이런 상당히 비판을 많이 받았던 겁니다. 그러면서 이 사람이 홍보했던 것 중에 하나가 우리는 코넬 대학을 기독교와 완전히 분리함으로써 과학을 위한 피난처로 만들 것이다. 뭐 이렇게 홍보를 하고 다녔던. 가뜩이나 이런 거 없애가지고 비판받고 있었는데 아예 전면전으로 나가겠다고 얘기를 하니까 기독교 각지에서 비판이 쏟아집니다. 그러니까 기분이 나빴을까요? 좋았을까요? 당연히 나쁘죠. 그러니까 아예 대놓고 싸우자고 합니다. 그러면서 이 사람이 했던 얘기가 뭐냐면 자신을 박해하는, 자신을 비판하는 사람들은 케플러랑 갈릴레오를 박해한 사람들과 지적 수준이 같다. 한마디로 멍청하다. 뭐 이렇게 이야기를 하는 거죠. 그러면서 이 사람이 뭐라고 이야기를 하는가 하면 이 종교개혁 그 당시 여관, 그 16세기 여관에 활동했었던 조르다노 브루노, 그러니까 그 당시 자연철학, 오늘날로 따지면 자연과학자들 중에 한 명. 이 브루노는 불신앙의 괴물로 화형을 당했고 갈릴레오는 고문당하고 조롱당했다. 이렇게 주장하고 다니기 시작을 합니다. 갈릴레오 사건 기억을 하시죠? 갈릴레오 사건 어떻게 기억을 하고 계세요? 지금 요 앤드류 화이트가 얘기했던 요게 맞아요. 갈릴레오가 왜 저희 한 번쯤은 들어봤었어요. 그래도 지금은 떴다. 뭐 이거. 그거 역사가들에 의하면 실제로 그런 말을 했는지 안 했는지는 불분명하다 그러더라고요. 여튼 지동설을 주장을 했는데 이제 가톨릭 교회가 탄압을 했었고 비판했었고, 근데도 이제 소신을 굽히지 않았다. 그러다가 이제 고문당하고 조롱당하게 됐다. 뭐 이런 이야기들을 지금 앤드류 화이트가 하는 거예요. 근데 이렇게 알고 계세요? 갈릴레오? 그렇게 알고 계시고, 난 좀 다르게 알고. 조롱당했어요. 고문당하고. 감옥에 들어갔던가요? 아니면 거기까지는 아니더라도 그 당시는 개신교가 영세했던 수준이라서 기독교는 그냥 가톨릭이었다고 그때까지만 하더라도. 왜냐하면 갈릴레오 스캔드 이 사건이 벌어졌던 게 1613년부터 1633년까지 정도니까 10년부터 한 33년, 대략 한 17세기 초반인 거죠. 그래서 이 부분이 어떤가? 대부분의 학생들은 저렇게 생각을 해요. 대부분의 교회 밖에 있는 사람들도 저렇게 생각을 하고. 그래서 이제 기독교는 자연 철학을 좀 탄압하는 종교다. 그런 생각들을 가지고 있는 거예요, 어느 정도. 근데 그게 과연 진짜 그랬는가를 한번 살펴보자는 거예요. 왜냐하면 그 당시 이 갈릴레오 사건을 잘 살펴보면 우리가 현대 상황에서 뭐 진화론과의 관계 혹은 현대과학의 관계 이런 것들에 대한 좀 통찰력들을 얻을 수 있으니까 갈릴레오가 1609년에 이제 망원경 하나를 발명을 합니다. 그리고서 달의 협곡들, 우리는 지금 달에 막 울퉁불퉁한 부분들이 있다는 것도 알잖아요. 거기 토끼가 안 산다는 것도 알죠. 근데 그 당시 사람들은 실상 관찰한 적이 없으니까 요 시기 전만 하더라도, 그러니까 이 달이 되게 미스테리해 보이고 천체가 되게 미스테리해 보였던 겁니다. 제가 설교 때도 몇 번 말씀을 드렸었는데 옛날 사람들은 천체라는 게 신적인 존재라고 생각을 했었잖아요. 관찰이 안 되고 접근이 안 되니까 그렇게 생각을 했던 거예요. 근데 이제 갈릴레오가 봤더니 그런 게 아닌 거죠. 달에 뭐 울퉁불퉁한 이 지점들도 좀 있고 목성 같은 것들을 관찰을 해봤더니 위성도 있더라. 이런 것들을 발견하기 시작을 합니다. 그러면서 그 당시 사람들이 가지고 있었던 생각, 그러니까 천체, 하늘은 완벽한 물질들로 둘러싸여 있고 그 안에 박혀있는 해, 달, 별은 완벽한 원형 형태일 거다. 그래서 완벽한 물질들로 있다 보니까 충돌이나 어떤 피해 같은 것들이 있지 않을 거다라는 생각이 팽배해 있었던 거예요. 근데 관찰을 해보니까 달에 협곡들이 있고 운석들이 치고 빠진 이 크레이터 같은 것들이 있다는 얘기는 뭐죠? 그쵸. 변화가 일어난다라는 겁니다. 완벽한 물질들로 형성되어 있지 않다라는 거.
그리고 이 갈릴레오 사건이 벌어졌을 때에는 지배적인 이론이 지동설이었을까요? 천동설이었을까요? 당연히 천동설이었죠. 그렇죠? 지구가 중심에 있고 나머지 천체들이 돌아다니고 있는 형태. 근데 그게 우리가 보통은 프톨레미우스로부터 기원을 하는데 저 때는 티코브라헤라는 그 학자가 나와서 약간 천동설을 수정한 상태였어요. 근데 여전히 천동설이었던 거예요. 그러면서 이제 지구가 중심에 있다라는 그 주장을 할 때 근거 중에 하나는 봐라. 달부터 봐도 달이 막 왔다 갔다 하지 않냐. 해도 왔다 갔다 하지 않냐. 지구가 중심이 있다. 나머지들은 위성이다. 그러니까 다시 말해서 지구가 위성을 갖는다는 사실 자체가 지구가 천체의 중심인 것을 의미하는 것이다. 근데 목성도 위성을 가진다. 목성은 누구 주위를 돌고 있다? 지구 주위를 돌고 있다. 그럼 위성을 가지고 있다는 사실이 천체의 중심인 것을 보여준다, 안 보여준다? 안 보여준다. 왜? 목성도 가지고 있으니까. 그러니까 이런 생각들이 슬슬 쌓이기 시작하면서 그 당시 천동설이 이제 위기를 받기 시작을 했던 거예요. 그래서 갈릴레오는 이 관찰 데이터들 조금 전에 이야기했던 그런 것들을 바탕으로 코페르니쿠스의 지동설을 강력하게 주장을 하기 시작을 합니다. 그러면 이게 뭐가 문제가 됐던 거죠? 성경 구절의 해석이 문제가 됐던 거예요. 제 구절을 좀 보여드릴게요. 이거 혹시 누가 좀 읽어주시겠습니까? 죄송하지만 제가 너무 많이 얘기를 했더니. 땅의 기초를 놓으사 영원히 흔들리지 아니하게 하셨나이다. 주님이 다스리신다. 위엄을 갖추시고 능력의 허리띠를 띠시며 다스리신다. 그러므로 세계도 굳건히 서서 흔들리지 아니한다. 해는 여전히 뜨고 또 여전히 서서 제자리로 돌아가며 거기에서 다시 떠오릅니다. 아멘. 자, 지금 이 구절들을 보면 어떤 이미지가 떠오르세요? 땅에 기초를 놓으사 영원히 흔들리지 않는다. 땅은 뭐죠? 지구. 세계도 굳건히 서서 흔들리지 않는다. 해가 뜨고 해가 져서 제자리로 돌아간다. 그쵸? 그러니까 저 구절들을 보면 천동설을 지지해주는 것 같으세요? 지동설을 지지해주는 것 같으세요? 그랬던 거예요. 그러니까 그 당시 사람들의 지배적인 학설은 천체운동에 관한 것은 천동설이었기 때문에 이 구절들을 어떻게 해석해야 된다? hun자적으로 해석해야 된다 라는 생각이었던 거죠. 근데 갈릴레오는 자기가 관찰을 해봤더니 천동설이 아닌 것 같거든요. 지동설인 것 같거든요. 그러니까 뭐라고 주장을 했는가 하면 성서는 도덕과 신앙에 관한 책이다. 과학책이 아니다. 그러니까 비유적으로 해석해야 된다. 복잡한 이야기들이 있는데 상당히 간결하게만 하고 넘어간다면 그 당시 자연철학 혹은 자연과학의 지배적인 이론이 지동설이 아니었던 거예요. 저희는 당연히 지동설이 참인 걸 알잖아요. 이 구절들 읽으실 때 고민되세요? 당연한 걸 아는데. 그렇죠. 이거는 지금 문자적으로 읽을 수 없는 거잖아요. 왜? 지구가 돌고 있으니까 태양의 중심으로. 저희는 고민을 전혀 안 하는데 그 당시 사람들은 지동설이 지배적인 입장이 아니라 천동설이 지배적인 입장이었던 거예요. 그리고 천동설로부터 지동설로 패러다임 전환이 안 이루어졌던 거예요. 왜? 연주시차 같은 게 발견이 안 됐으니까. 그러니까 태양을 중심으로 지구가 돌고 있으면 예를 들어서 1월 겨울에 이 지구에서 별 A를 관찰하면 별이 요 정도 있을 거잖아요. 그렇죠? 반대편 여름에 같은 별을 관찰하면 어떻게 되는 거죠? 요게 있어야 되는 거죠. 근데 이 별 A가 상당히 멀다 보니까 요 둘 사이의 거리가 짧을 수밖에 없는 거예요. 그 말인즉슨 뭐다? 우리가 상당히 정밀한 망원경을 가지고 있어야 된다. 근데 갈릴레오 시대의 망원경이라는 건 뭐다? 20배일 정도. 그러니까 지금 보면 그 갤럭시 중에 달 찍으면 달 표면 보이는 갤럭시 있더라고요. 그거보다 못한 거예요.
그게 한 100배율 되더라고요. 근데 갈릴레오의 망원경은 그 정도 아니니까 이게 발견이 안 됐던 거예요. 그 당시만 하더라도. 그러니까 대다수의 천문학자들, 대다수의 그 당시 자연철학자들, 자연과학이라는 건 19세기에 등장한 거니까 자연과학은. 자연철학자들은 천동설이 맞다고 생각하고 있었던 상황이었던 거예요. 그러니까 오늘날 따지면 천체물리학자들이 야 천동설이 맞아 라고 이야기를 하는 거예요. 그러니까 보통 사람들은 뭐라고 생각하겠어요? 그런가 보다. 그렇게 생각을 하고 있었던 시점이었던 거예요. 그 상황에서 갈릴레오가 계속 공부를 하고 연구를 해보니까 소수의 입장이었던 지동설이 맞다고 생각을 한 거죠. 그거를 바탕으로 계속 성경을 비유적으로 해석을 한다라고 해야 된다라고 막 주장을 하니까 기독교 신앙인들 그 당시 사람들은 뭐라고 했을까? 요거를 한번 생각을 해보시면 좋습니다. 근데 갈릴레오가 처해 있었던 자연과학적인 상황은 이랬다는 거. 두 번째는 사회문화 종교적인 상황. 그러니까 인쇄술이 발달을 했잖아요. 15세기 어간부터 그렇죠? 그 말인즉슨 계속해서 책을 찍어내서 배포할 수 있다. 그 말인즉슨 누구나 지식을 계속 습득할 수 있다. 지식의 양이 급증하던 그 시기였던 거예요. 그러다 보니까 전통적인 사고에 대한 도전들이 일어납니다. 그러니까 요거는 건너뛸게요. 약간 복잡해졌다. 아리스토텔레스 들어보신 분 계시고 건너뛰어야 될 거 아니에요. 두 번째는 개신교가 이제 막 대두가 되기 시작을 했던 거예요. 그러니까 종교개혁이 언제 일어났죠? 그렇죠. 1517년. 루터가 그렇죠. 비텐베르크 성당에 95개조 반박문을 팍 붙이기 시작하고 쭉 일어났던 거잖아요. 갈릴레오 사건이 지금 1610년대 어간인 겁니다. 대략 한 100년 정도. 개신교가 막 일어나고 있었던 거예요. 자, 개신교와 가톨릭의 차이는 뭐다? 주된 차이죠. 개신교와 가톨릭의 주된 차이죠. 교황을 통하여. 오케이. 가깝습니다. 네. 성경 해석에 관한 거. 개신교의 성경 해석 주체. 성경 해석은 누가 하는 거죠? 개신교에서. 본인이. 가톨릭에서의 성경 해석 주체는 누구죠? 교황으로부터 이어진 성직자들이. 그래서 가톨릭 성직자들은 권위가 상당히 셉니다. 개신교 성직자들은 약하다. 가톨릭이 좋지는 않다. 개인적으로 저기가 나은 것 같기도 하고 여담으로. 자, 그게 문제였던 거예요. 가톨릭에서는. 그러니까 개신교가 계속 늘어나면서 성경 해석을 교인들이 할 수가 있는 거예요. 그러면 이게 계속 불어나면 어떻게 되는 거죠? 가톨릭은 위기를 갖게 되는 거죠. 성경 해석의 권위는 누가 가져야 된다? 교황과 그를 중심으로 한 성직자 체계가. 이게 지금 갈릴레오가 지금 뭐 요청하는 거예요? 성서 기록을 비유적으로 해석해달라. 성서는 도덕과 신앙에 관한 책이지 과학책이 아니다. 지금 이 요청이 가톨릭 사제들, 가톨릭한테는 어떻게 들렸을까요? 도전. 그렇죠. 왜? 개신교 얘네들도 골칫거리인데 자기들이 성경 해석하겠다 막 돌아다니면서 그러고 있는데 얘까지 이러니까 기분이 당연히 나쁘죠. 그 상황에서 갈릴레오의 요청을 어떻게 했을까요? 묵살, 고문하고 감옥에 넣고 괴롭히고. 그게 오해라는 겁니다. 첫 번째 재판이 열리는데 1616년에 이 교황청 검사정서 홀리 오피스에서 뭐라고 이야기를 하는가 하면 태양이 세상의 중심에 있으며 조금도 움직이지 않는다는 생각. 이게 뭐죠? 지동설. 그건 멍청하고 어리석은 철학이고 정식으로 이단이다. 성서의 여러 대목에 드러난 교리의 확연히 위배되기 때문이다. 성서를 문자 그대로 보든
교부들과 학자들의 해석에 따르든 마찬가지다. 이러고 끝냈으면 우리가 아까 들었었던 갈릴레오 사건이 맞아요. 갈릴레오는 그냥 비판만 받고 억압당하고 눌린 거예요. 근데 이 검사성성의 추기경 중에 한 명이었던 벨라르비노가 뭐라고 이야기를 하는가 하면 당신의 이론을 증명하면 우리의 성서 해석을 맞춰 바꿀 것이다. 근데 그렇지 않다면 당신은 당신의 이론을 가설의 차원에서 가르쳐야 한다. 지금 뭐 용인하는 겁니까? 가르쳐도 된다는 거죠. 그러니까 잘 보면 이 지동설이라는 건 멍청한 게 맞다. 그리고 이건 이단적인 요소들이 많다. 그런데 만약에 그 지동설이 증명이 되면 우리는 거기에 맞춰서 성서 해석을 바꿀 거다. 근데 증명이 아직 안 됐다면 당신의 이론은 가설의 차원에서는 가르쳐도 좋다. 추기경 한 명이 그랬던 게 아니라 이 검사성성에 소속되어 있었던 추기경인 겁니다. 바르베리니라는 추기경은 나중에 교황으로 추대가 되는데 이 갈릴레오의 연구를 상당히 좋아했어요. 갈릴레오를 상당히 높이 칭송을 했어요. 그래서 헌정시도 지어서 막 바쳐요. 그러니까 보내는 헌시하는 거죠. 그 정도로 팬이었어요. 그래서 종교적인 자기도 줍니다. 언제? 23년에. 지금 뭐죠? 1차 재판이 1차 재판이 언제 일어났던 거죠? 1616년. 너 이단이다. 이거 가르치면. 그러니까 가설의 차원으로만 가르쳐라. 라고 얘기를 했는데 23년에 교황이 종교적인 자기를 주죠. 갈릴레오한테. 그리고 가설의 차원에서 계속 연구할 수 있도록 권한도 줍니다. 지금 적극적으로 지원을 하고 있는 거예요. 근데 이게 왜 두 번째 재판이 일어나냐면 갈릴레오가 자기의 다른 저작에서 지동설을 반대하는 어리석은 인물을 등장시킵니다. 멍청하게 하면서 고집 부리는 캐릭터로 한 명을 등장을 시켜요. 근데 그걸 누구에 빗댄다? 교황을 빗댄다. 그러니까 못마땅. 나는 이거 증명이 된 거라고 보는데 내 이론 자체가 그리고 코페르니쿠스의 이론 자체가 받아들여지지 않은 건 멍청한 사람들 때문인데 왜 전체 그 천문학계가 그 당시로 따지면 자연 철학계가 이걸 인정하지 않았다고 해서 왜 내 말대로 안 바꾸냐 이게 불편했던 거예요. 갈릴레오는 저작을 통해서 교황을 조롱합니다. 그럼 교황 입장에서는 뭐라고 생각을 했겠습니까? 난 할 만큼 했는데 그리고 나 교황인데 그래서 두 번째 재판이 열렸던 겁니다. 그러면서 두 번째 재판에서는 첫 번째 재판에서 우리 합의하지 않았냐. 그거 가설의 차원에서는 가르쳐도 되는데 그거 끝까지 밀어붙여가지고 결국에는 계속 가르쳤네. 이거 협약 같이 했던 약속 위반이다 하고 가택연금을 시켜요. 감옥에 든 게 아니고 조롱했던 것도 아니고 고문했던 것도 아니고. 근데 그 당시에 가택연금이라는 건 우리 어디 뭐 사회교회 요 안에 갇혀서 살다가 아니라 우리로 따지면 요 동네 이름이 뭐였죠? 저희 증산동. 중산동. 맨날 내비 찍고 오니까 중산동 정도는 돌아다닐 수 있는 거예요. 그러니까 우리가 생각하고 있는 그 이미지가 실상 갈릴레오에게 적용되는 건 조금 무리가 있다는 게 대부분의 과학사가들의 연구 결과인 겁니다. 그래서 우리가 이를 토대로 좀 생각을 해볼 수 있는 건 갈릴레오 사건 자체가 실제로 기독교 신앙과 자연과학이 충돌했던 사건인가 그렇지 않은가를 좀 생각해볼 필요가 있는 거죠. 그럼 도대체 가톨릭은 왜 이렇게 했을까? 개신교도 마찬가지예요. 그 당시 개신교의 대표 주자들은 한 번쯤 들어보셨을 학자들이 누구죠? 개신교의 종교개혁 대표자들. 아까 루터 나왔고 또 우리는 아니고 우리는 초교파 교회니까 제가 속한 장로교회
찌빙글리 뭐 어려운 이름인데 찌빙글리 맞아요? 찌빙글리랑 그보다 더 많이 회자되는 깔베, 칼빈, 존 칼빈, 장 칼빈. 이런 사람들은 천동설을 그냥 받아들이고 있었어요. 그러다 보니까 당연히 창세기는 어떻게 해석해야 된다? 문자적으로 해석해야 되는 거예요. 그리고 그 당시 개신교회는 비유적인 해석을 상당히 터부시했어요. 왜 그럴까? 성경을 비유적으로 해석하려면 누가 중요해지는 거죠? 예수님. 해석자가 중요해지는 거예요. 예수님. 그러니까 비유적으로 해석하려면 그러니까 문자는 문자 그대로 그냥 읽으면 되잖아요. 그러면 해석이 되게 간편하거든요. 근데 비유적으로 해석하면 너 그거 어떻게 알아? 이 문제가 대두가 되는 거죠. 그렇게 해석할 수 있는 근거가 어디 있냐? 그렇다 보니까 종교개혁자들은 문자적인 층위를 강조할 수밖에 없었고 그 영향이 지금까지 이어지는 겁니다. 저희 안에서도. 그렇다 보니까 그 당시 종교개혁자들은 천동설의 맥락에서 이제 실상 문자적으로 해석하면서 아까 우리가 읽었었던 그 구절들 그걸 문자적으로 해석을 했던 겁니다. 근데 가톨릭은 그렇지 않았어요. 기독교 전통 안에서. 왜 그렇게 했을까? 그거를 저희가 다음 시간에 다룰 겁니다. 여기까지 오늘은 진행을 하고요. 혹시 궁금하신 점이나 질문이나 아니면 그냥 개인적인 소회를 말씀해 주셔도 되고 질문이나 뭐 있으신 분들 있으신 말씀해 주시죠. 여전히 우리는 갈릴레 사건이라는 게 기독교 신앙과 자연과학 사이의 충돌로 보는가 아니면 어떠한가 그리고 추후에 볼 그 저작들을 토대로 부분들을 토대로 우리는 현대과학과의 관계를 어떻게 정립해야 되는가 이런 부분들을 좀 다뤄보려고 합니다. 혹시 지금까지 뭐 이해 안 되셨던 거 그냥 단순한 질문도 괜찮아요. 아까 그 드레이퍼 그거 말씀하실 때 오늘 예배 시간에 말씀해주신 그 내용과 연결이 됐어요. 그러니까 뭐 어린아이들에게 네. 어른의 그 교육을 강요하는 거, 네,